আসসালামু আলাইকুম। ভিউয়ার্স, আমরা ইউটিউব চ্যানেল পক্ষ থেকে আপনাদের স্বাগত। ভিউয়ার্স, আমার পিছনে দেখা অনেক মানুষ, তো আজকে শুক্রবার, শুক্রবার তাই সকল আজকে আমাদের গ্রামের সকল যাতে একসাথে অইছইন, তাই এসে আমাদের পুকুর, আমাদের মসজিদের পুকুরো মাছ মারা অইলো। জেলে ভাইরা জাল ফালাইছইন, মাছ মারবা, মাছ ফালাইয়া মাছগুলা বিক্রি করা অইবো, টেকাগুলা মসজিদর কাজো লাগানো অইবো। তো দেখা যায় আমাদের গ্রামে অনেক ময় মুরব্বী, যুব সমাজ, ছোট ভাইয়ান, বড় ভাইয়ান, চাচা, আঙ্কেল সব একসাথে অপেক্ষা কররা মাছ তুললা দেখতা। তো আমিও আপনারারে দেখাইমু, আমি চাই না আপনারাও না দেখে থাকতা। তো আপনারা দেখউক্কা, আর যদি আমার এলাকার কেউ থাকইন তো কমেন্ট করবা। শুনরাম কো। ভিউয়ার্স, আস্তে আস্তে জাল একসাথে করা অইলো। অলরেডি মাছে ফাল দেওয়া শুরু অই গেছে। ওয়াও! ওই গোয়ালতলা তো মাছ পাইলি। না, এটা আর জড়িত না, ওটা ও বুঝলো, ও বুঝলো। বড় কয়টা তুললে? কত মাছ ইনো? বাজারো গেলে বুঝা যায়। ফুকিত কিতা কিতা মাছ ফালাই নিছিল? ফুকিত মাছ ফালাই আছে, রৌ আছে, ঘাস কাপ আছে, খাইলেরা আছে। আজকে তো বেশি উঠছে বাউশ। বাউশ। এগুলা উঠছে না। কার্পু তো একটা উঠছে না। কার্পু, বাবা, রঙিন কার্পু তো একটা উঠলো না, বাবা। হ্যাঁ? রঙিন কার্পু তো একটা উঠলো না। কতদিন হইছে ফালাইছো? ফালাইছে তো, এটা ক্রমান্বয়ে ফালায়, প্রতি বছরে বছরে ফালানি হয়। তুই আইজ থেকে একটা উঠলো না। না, আজকে তো, বাবা, কার্পু উঠলো না কেন, বাবা? আর টান দিবে না, শেষ। এখন আর টান দিবা, আর টান দিবা। একটা কার্পু উঠলো না, কার্পু মাছ তো বেশি বড় মাছ। কার্পু তুলো, কার্পু তুলো। তো ভিউয়ার্স, সকলও মাছ দেখাত, দেখউক্কা। আমরা এখন মাছ দেখমু গিয়া, আপনারা দেখানোর চেষ্টা করবো আমি। ভালা আছো? তো ভিউয়ার্স, মাছগুলা উঠানো ফালানি হইছে। ভিউয়ার্স, এই যে মাছগুলা দেখা, এগুলা আসলে আমরা মসজিদের পুকুরি মাছ। প্রতি বছর বছর পুকুরিত পোনা ফালানি হয়। যখন পোনাগুলা বড় হয়, তখন জেলে আইনা, জেলে ভাইদের আইনা মাছ তুলাইয়া বাদে পঞ্চায়েতো বিক্রি করা। এই টাকাগুলা মসজিদের কাজো লাগে। দেখা কিন্তু মখা মাছ আছে, অনেক মখা মাছ। বাদা সহ বাদে একেবারে বাছবা, বাছিয়া বিক্রি হইব। আমাদের মুরব্বী, আঙ্কেল। বাছিলাও রে, বাছিলাও। ভিউয়ার্স, এখানো মাছ ডাক দেওয়া হইছে, এলাকার সব মানুষ এখানো দলা হইছইন, যে পাররা নিরা। এখন ডাক দেওয়া হইছে দেওর বড় মাছ। তো এখন আমরা দেখি যে বর্তমানে 601 হয়ে গেছে, আমরা দেখি যে কোনগুলা মাছ ডাক হইছে। তো দুইটা। 700। আগে। দেখি, ওর বাবা ফটো তুলো ফেসবুকে। 701। আমার 750। 750। 750। আমরা তো বাদে একবার দাম। ও বড়, ও বড়। 750। ও বড় রাখো। 750 টাকা দাম, দাম চলে। দেখি এটা শেষ পর্যন্ত কত যায়। 800। 800। 800। 801। 800। 801। 801 চলে। 801। আমি নিলে তো বিপদে। মজা লাগবো। 801। 850। 850। কমাইয়ার আনতে না। 850 এক। 850-এ গেছে। 850 এক। 850 দুই। 850। 850 দুই। যাইব কি ও? 850। 850 এক। 400। 400। ওই একটা তিনোটাও সমান। 401। 400। 400 টাকা, মেগা ইয়ো, তাড়াতাড়ি নে। মেগা ইয়ো। 401। আপনার নাকি 400? 400 বদরুল। 400। 401। 401। ও বদরুল, তোমার লাগে আসলে সময় করে আমরা একটু কম বলি। কম বলি। 401। 400, ও বাবু। মির্কা বা মির্কা। মির্কা দুইটা নি, ঠিক আছে। 401। ওনে দিও না, ওনে দিও না, ওগুন বাজা করি দিব নে। 401, 402। ভাই দিও, 402। 402। 402। গেল, গেল, গেল। 2 মিনিট। ও গেল গিয়ে। 402। 403। নওয়া, 400। ফ্যামিলি মেম্বার। টাকা বদল আছে। বদল আছে কিন্তু 400 টাকা। ও দিও না, নাও। ও, একটা দাও, একটা দাও। ভিউয়ার্স, এত সময় বড় মাছ ডাকা অইছে, এখন মখা মাছ যেগুলা মারা অইছিল ওগুলা ডাকা অর। দেখি আমরা মখা মাছ, ডাক চলে, দেখি কি কোন অবস্থা। 320। ডাক দেউক্কা আপনে। 320। ওই 320 এক। 320 এক। গেল, গেল। 320 এক। ইয়াল্লা, ইটা মখা মিলতো নায়, 320 দুই। রোজা বরাবর মজবুত অইবো। 320 দুই। 320 দুই। 320 তিন। নিতানি আপনে? 320 টেকা অর্ডার দেউক্কা। আপনার লাগিও আমি ডাকছিলাম। আপনে ডাকতা নায়, বুঝিলিছি আমি, আপনার ইতাল বুঝিলিছি। না, না, না। ও বাতিজা, তোমার আসরে আছে, ধরো, ধরো। ওই, ও, আর কিতা লাগে? খালি মাছ খাইতে মজা, এর লাগি ডাকলাম। বাবা, ধরবা কেনে? ও বাবা, ডাকিয়া যাইবো না, না? ডাকিয়া, ডাকিয়া। আচ্ছা। লইছইন। ভিউয়ার্স, আমার সায়েদ ভাই মাছ লইছইন। তো কিতা মাছ লইছো? কয়টা লইছো? খাইল্লারা। খাইল্লারা মাছ লইছো। কত করি লইছো? এখানো এক ডাক আছে 900, এক ডাক আছে 350। ঠিক আছে দাদা, good luck. Viewers, আমি এখন পয়সা খাই দিমু আমার মায়ার আঙ্কেল, আমার মায়ার চাচা, মতির চাচা। ভালা আছইন চাচা? আলহামদুলিল্লাহ, ভালা আছি। কিতা অবস্থা? আমরা তো পুকুরে মাছ দেখলাম মারাইরা। তো মাছ কিনা অইছে নি না? দাম চলে? দাম চলে, কিছু বেচর। মানে, এটা তো গ্রাম অঞ্চল তো, সকল মসজিদে টেকা দিত হিসাবে আমরা 100 টেকার মাল 200 টেকা দিই, কারণ মসজিদে এটা মসজিদ হিসাবে দাম দর নেওয়া ভালা। দাম দেওয়া। আমার চ্যানেল সাবস্ক্রাইব করে, সাবস্ক্রাইব, আচ্ছা, লাইক, আমার ভাতিজা জুবাইর খুব ভালা মানুষ, খুব এলাকার প্রতি খুব একটা দায়িত্বশীল মানুষ। তার চ্যানেল সাবস্ক্রাইব করবা, তারে সবসময় লাইক দিয়া সবসময় সহযোগিতা থাকবা। আসসালামু আলাইকুম। তো ভিউয়ার্স, আমরা ভিতরে যাই, গিয়া দেখি, দেখি। সো ভিউয়ার্স, আমি আপনারে দেখাইতাম চাইছি যে আমরার যে মসজিদ পুকুরে যে মাছগুলা আছে, কিলা বিক্রি করা অয়, মাছ তুলিয়া, মাছ প্রতি মাসে মাসে, কয়েক মাস পরে পরে মাছ ফালানি অয়, ফালানি পরে এগুলা বড় অওয়ার পরে বিক্রি করা অয়, পঞ্চায়েতি ডাক দিয়া বিক্রি করা অয়। সো আমি আপনারে সম্পূর্ণ দেখানোর চেষ্টা করছি। আর যদি আমার ভিডিও আপনার কাছে ভালা লাগে, অবশ্যই like, comment, share করবা, আর আমার চ্যানেল লগে থাকবা, আর প্রতিদিন এমন ভিডিও পাইতে আমার চ্যানেল সাবস্ক্রাইব করতে অইবো। সো আপাতত আমাদের গ্রাম থাকি বিদায় নেই, কি ভালা থাকবেন। আসসালামু আলাইকুম।